ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. މިސް މި ހަފްތާ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި ފިލާވަޅު ނަގާލަދޭންވެގެން. ކޮބާ ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ހުރިހާ ކުދިން އަވަހަށް ފިލާ ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ކުދިންނަށްވެސް މަރުޙަބާ. ހުރިހާ ކުދިން ހާލު ކިހިނެއްތަ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މި ހަފްތާވެސް މިސް ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި ފިލާވަޅު ނަގާލަދޭންވެގެން. ހިނގާ ފިލާވަޅާއިގެން ކުރިއަށް ދިއުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. ކޮބާ ހުރިހާ ކުދިން ދުޢާ ކިޔާލެވިއްޖެތަ؟ ދުޢާ ކިޔާލެވިއްޖެ ދޯ؟ މިސް މި ހަފްތާ ތިކުދިންނަށް ކިޔާލަދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން އިނގޭތަ؟ ކޮބާ ތިކުދިން މިހާރު މި ފެންނަ ފޮޓޯތަކުން ތިކުދިންނަށް ހީވަނީ މިސް މިއުޅެނީ ކޮން ފިލާވަޅެއް ނަގާލަދޭންހެން؟ ކޮން އެއްޗިސްތަކެއްތަ މި ފެންނަނީ؟ ތިކުދިންނަށް އެބަ ފެނޭ ބެރެއް، ލެޕްޓޮޕެއް، ސިޓީއެއް، ސަންގެއް، އަދި ފޯންތަކެއް ދޯ؟ ކޮބާ ތިކުދިން މި ހުރިހާ އެއްޗިތައް ފެނުނީމަ ކީކޭ ހިތަށް އަރަނީ؟ އަހަރެމެން މި އެއްޗި ބޭނުން ކުރަނީ ކީއްކުރަން؟ ކޮބާ ތިކުދިން ފޯނު ބޭނުން ކުރަނީ އެކަކު އަނެކަކާ މުވާސަލާތު ކުރުމަށްޓަކާ ދޯ؟ އެގޮތުން ސިޓީ ވެސް ބޭނުން ކުރަނީ މިސް ތިކުދިންނަށް މިދިޔަ ހަފްތާ ނަގާލަދިންއިރު މިސް ތިކުދިންނަށް ބުނެދިން ސިޓީއަކީ މުވާސަލާތު ކުރުމަށްޓަކާ ބޭނުންކުރި ވަސީލަތެކޭ ދޯ؟ ކޮބާ އެހެންވެ މިތަނުން މި ފެންނަނީ ތިކުދިންނަށް މުވާސަލާތު ކުރުމަށްޓަކާ ބޭނުންކުރާ ވަސީލަތްތައް ދޯ؟ ކޮބާ ތިކުދިންނަށް މި ފެންނަނީ ސަންގާ ބެރާ. މީ މުވާސަލާތު ކުރުމަށް ބޭނުންކުރި ތަކެތިތަ؟ ތިކުދިން ފިލާވަޅު ކަނުލާ އަޑުއަހަން ހުރިއްޔާ މިއަދު އިނގިގެން ދާނެ ފިލާވަޅު ނިމުމުގެ ކުރިން ސަންގާ ބެރާ މީ މުވާސަލާތު ކުރުމަށްޓަކާ ބޭނުންކުރި ތަކެތިކަން އަދި ކީއްކުރަން ބޭނުންކުރާ އެއްޗެއްކަން. އެގޮތުން މިސް މި ހަފްތާ ތިކުދިންނަށް ނަގާލަދޭން މިއުޅެނީ މުވާސަލާތު ކުރުމަށް އާ ބަދަލު. ދެން ހިނގާ ހުރިހާ ކުދިން ދުވަހުގެ ލާނިން އިންޓެންޝަން އަދި ސަކްސެސް ކްރައިޓޭރިއާ ބަލާލަމާ. އެގޮތުން އަހަރެމެން މިއަދު ދަސްކުރާނީ މުވާސަލާތު ކުރަން ބޭނުންކުރާ ވަސީލަތްތަކުގެ ނަން ބޭނުންކޮށްގެން ސާދާ ޖުމްލަ ހަދަން. އެގޮތުން އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ މުވާސަލާތު ކުރަން ބޭނުންކުރާ ވަސީލަތްތަކުގެ ނަން ބޭނުންކޮށްގެން ސާދާ ޖުމްލަ ހެދުމުން. ފިލާވަޅު އޮޅުންފިލުވައިދިނުމުގެ ކުރިން މިއަދުގެ ސުރުޚީ ތިކުދިން ހަނދާން ހުރިތޯ މިސް ފުރަތަމަ ބަލާލާނަން. ކޮބާ ކޮން ކުއްޖެއްތަ ބުނެލަދޭނީ މިސްއަށް މިއަދުގެ ސުރުޚީއަކީ ކޮބާކަން؟ ކޮބާ؟ ހަނދާން އެބަހުރިތަ؟ ކޮބާތަ މިއަދުގެ ސުރުޚީއަކީ؟ މިއަދުގެ ސުރުޚީއަކީ މުވާސަލާތު ކުރުމަށް އާ ބަދަލު. ވަރަށް ރަނގަޅު. އެގޮތުން މިސް ތިކުދިންނަށް ފުރަތަމަ ބުނެލަދޭނަން މުވާސަލާތަކީ ކޮބާކަން. ހިނގާ ބަލާލަމާ. މުވާސަލާތު ކުރުމަކީ އެކަކު އަނެކަކަށް މައުލޫމާތު ފޯރުކޮށްދީ، ވާހަކަ ދައްކާ، ހިޔާލު ބަދަލުކޮށް ހެދުމެއް. އަނގަބަހުންނާ ލިޔެގެންނާ އިޝާރާތުން ވެސް މުވާޞަލާތު ކުރޭ. ކަންފަތަށް އަޑު ނީވޭ މީހުން އިޝާރާތުގެ ބަސް ބޭނުންކޮށްގެން ވާހަކަ ދައްކައި. ލޯފަން މީހުން މުވާޞަލާތު ކުރުމަށް މައްޗަށް އުފުލިފާ ހުންނަ ތިކިތަކެއް ބޭނުންކޮށްގެން ހަދާފާ ހުންނަ ރަމްޒު އަކުރުތައް ބޭނުންކުރޭ. މިއަށް ކިޔަނީ ބްރައިލްއޭ. މުވާޞަލާތު ކުރުމަށް އެންމެ ފަސޭހަ، އެންމެ އަގުހެޔޮ ގޮތަކީ އަނގަބަހުން ވާހަކަ ދެއްކުމޭ. ލިޔުމުން މުވާޞަލާތު ކުރުމަށް އެކި ގައުމުތަކުގަ ތަފާތު އަކުރުތައް ބޭނުންކުރޭ. ދިވެހިރާއްޖޭގަ ބޭނުންކުރަނީ ތާނަ އަކުރޭ. މީ މުވާޞަލާތަކީ. ކޮބާ، ހުރިހާ ކުދިން އެނގޭނެ މުވާޞަލާތު ކުރުމަކީ އެކަކު އަނެކަކާ ވާހަކަ ދައްކާ ޚިޔާލު ބަދަލު ކުރުންކަން ދޯ؟ އެހެންވީމަ ހުރިހާ ކުދިން މިހާރު އެނގިގެން ހިނގައްޖެތަ މުވާޞަލާތު ކުރުމަކީ ކޮބާކަން؟ އެނގިގެން ހިނގައްޖެ ދޯ؟ ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭން ވެގެން މުވާޞަލާތު ކުރުމަށް އާ ބަދަލު. އެގޮތުން މިސް ތިކުދިންނަށް ފުރަތަމަ ކިޔާލަދޭނަން އިހުޒަމާނުގަ މުވާޞަލާތު ކުރުމަށްޓަކާ ބޭނުންކުރި ވަސީލަތްތައް. އެގޮތުން އިހުޒަމާނުގަ ބޭނުންކުރި އެއް ވަސީލަތަކީ ސަންގު. ސަންގަކީ ބޮއްޔެއް. ކޮބާ އެއްވެސް ކުއްޖަކަށް ސަންގު ފެނުންތަ؟ ފެނުން ދޯ؟ ކޮބާ ސަންގު އިންނަ ގޮތް އިނގޭތަ؟ ސަންގު މި އިންނަނީ ބޮއްޔެއްހެން ދޯ؟ ސަންގަކީ ބޮއްޔެއް. ކުރީ ޒަމާނުގަ މުވާޞަލާތު ކުރުމަށް ސަންގު ބޭނުންކޮށް އުޅޭ. އަހަރެމެން ސަންގު މި ބޭނުންކުރަނީ އެކި ކަންކަމާ ގުޅިގެން ރައްޔިތުން އެއްކުރުމަށް ސަންގު މި ފުމެނީ. އިހުޒަމާނުގަ މީހުން އެއްކުރުމަށްޓަކާ ސަންގު ފުމެ ހަދާ. އަދި އެގޮތުން އިހުޒަމާނުގަ ރޯދަ ވީއްލާއިރު ބަންގީގެ ގޮތްކަން އެހެން މީހުންނަށް އެންގުމަށްޓަކާ ވެސް ސަންގު ފުމެ ހަދާ. ކޮބާ އިހުޒަމާނުގަ ބޭނުންކުރި އެއް ވަސީލަތެއް މީ ބެރު. ކޮބާ ފިރިހެން ކުދިން ވަރަށް ގިނައިން ބެރު ޖަހާ ހަދާ ދޯ؟ ފިރިހެން ކުދިން އިނގޭނެ ބެރު ހުންނަ ގޮތް ވަރަށް ރަނގަޅަށް ދޯ؟ މި ބެރު މީ އިހުޒަމާނުގަ ރައްޔިތުންނަށް އަންގާ އެންގުން ބެރު ޖަހާ ހަދާ. އިހުޒަމާނުގަ ހަމަ މީހުން އެއްކުރުމަށްޓަކާ، ދުރުގަ ހުންނަ މީހުންނަށް އެންގުމަށްޓަކާ ބެރު ޖަހާ، ބެރު ޖެހުމުން، ބެރުގެ އަޑު އިވުމުން ހުރިހާ ރައްޔިތުން އެއްތާކަށް އެއްވާނެ. އެގޮތުން އެންމެން އެއްވުމަށްޓަކާ ބެރު ޖަހާ އިހުޒަމާނުގަ. ނަމަވެސް މިޒަމާނުގަ ބެރު ޖަހާތަން ތިކުދިން މި ފެންނަނީ ޝޯއެއްގަ ނޫނީ އީދު ކުޅިވަރުތަކުގެ ތެރޭގަ ދޯ؟ އިހުޒަމާނުގަ އަލިފާން ބޭނުންކޮށްގެން ވެސް މުވާޞަލާތު ކުރޭ. ކުރީ ޒަމާނުގަ މުވާޞަލާތު ކުރުމަށް އަލިފާން ވެސް ބޭނުންކުރޭ. މިގޮތުން ކައިރީގަ ހުންނަ ރަށްރަށަށް ކަންކަން އެންގުމަށް އަތިރިމަތީގަ އަލިފާން ރޯކުރޭ. އެރަށެއްގަ އަލިފާން ރޯކޮށްފަ ހުރިތަން އެހެން ރަށަކަށް ފެނުމުން، އެހެން ރަށުގެ މީހުން އެރަށު މީހުންނަށް އެހީ ބޭނުންވާކަން އެބަ އިނގޭ. އެހެންކަމުން އެބަ އާދޭ. އެ ކަމެއް އެންގުމަށްޓަކާ އަލިފާން މި ރޯކުރަނީ. އެގޮތުން އިހުޒަމާނުގަ ބޭނުންކުރާ ކަމެއް މި ހަންޖެހުމަކީ. ހިނގާ ބަލާލަމާ ހަންޖެހުމަކީ ކޮބާކަން. ހަންޖެހުމަކީ ކުރީ ޒަމާނުއްސުރެ މިއަދާ ހަމައަށް އައިރުވެސް ކުރާ ކަމެއް. މިހާރުވެސް ބައެއް މީހުން މަދުމަދުންވެސް ކުރާ ކަމެއް. އެއީ ކަނޑުމަތީގަ ބަޔަކު ހާލުގަ ޖެހިއްޖެކަން އެންގުމަށް ކުރާ ކަމެއް. އެ ދިދައެއް ގޮތަށް ފޮތިގަނޑެއް ދަނޑިގަނޑެއް ޖައްސާފަ އެހެން މީހުން އެންގުމަށްޓަކާ މި ހޫރަނީ. މި ހަންޖެހުމުން އެހެން މީހުން އެނގިގެން ދާނެ ކަނޑުމަތީގަ ބަޔަކު ހާލުގަ ޖެހިއްޖެކަން، އެމީހުން އެހެން މީހުންގެ އެހީ ބޭނުންވެއްޖެކަން އެންގުމަށްޓަކާ ކުރާ ކަމެއް މި ހަންޖެހުމަކީ. އިނގޭ؟ މިސް މިހާރު ތިކުދިންނަށް ބުނެލަދޭން މިއުޅެނީ މުވާސަލާތު ކުރުމަށްޓަކާ މިހާރު ބޭނުންކުރާ ވަސީލަތްތައް. މިހާރު މިވަނީ ޓެކްނޮލޮޖީ ގޮތުން އެތައް ކުރިއެރުންތަކެއް ލިބިގެން ގޮއްސަ. އެގޮތުން އަހަރެމެން މުވާސަލާތު ކުރުމަށްޓަކާ ބޭނުންކުރި ވަސީލަތްތައް މިވަނީ ވަރަށް ބޮޑަށް ތަރައްގީވެފަ. ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިފަ. މިސް ދެންމެ ތިކުދިންނަށް މި ބުނެލަދިނީ އިހުޒަމާނުގަ މުވާސަލާތު ކުރުމަށްޓަކާ ބޭނުންކުރި ވަސީލަތްތައް. އޭގަ މިހާރު އަހަރެމެން މުވާސަލާތު ކުރުމަށްޓަކާ މި ބޭނުންކުރަނީ ވަރަށް ތަފާތު އެއްޗެހި. އެއީ ޓެކްނޮލޮޖީ ސަބަބުން ލިބިފަވާ ކުރިއެރުމުގެ ސަބަބުން އަހަރެމެންނަށް މިހާރު މިވަނީ މުވާސަލާތު ކުރުމަށްވެސް ފަސޭހަ ގޮތްތަކެއް ފެނިފަ. އެގޮތުން ޓީވީ، ދުރުގަވާ މަންޒަރުތައްވެސް ލައިވްކޮށް ބަލާލުމަށްޓަކާ އަހަރެމެން ޓީވީ ބޭނުންކުރޭ. މިސާލަކަށް ބޭރު ގައުމުގަ ވާ ކަންތައްތައް ވެސް އަހަރެމެންނަށް އެބަ ފެނޭ ލައިވްކޮށް. އެ މަންޒަރާ އެކީ އަހަރެމެންނަށް ޓީވީން އެބަ ފެނޭ. އަޑާ މަންޒަރާ އެތަނެއްގަ ވާ ގޮތް އެއްކޮށް ހަމަ އެބަ ފެނޭ އަހަރެމެން ދުރުގަ ހުރެގެން ވެސް. ދޯ؟ އަހަރެމެން ގޭގެ ސިޓިންރޫމުގަ އިނދެގެން ވެސް އެބަ ބަލާލެވޭ މާލޭގަ މިސާލަކަށް ލައިވްކޮށް ފެންނަ ޝޯއެއް އެބަ ބަލާލެވޭ ގޭގަ ސިޓިންރޫމުގަ ހުރެގެން ވެސް ދޯ؟ މަންޒަރާ އަޑާ އެއްކޮށް. މީ އަހަރެމެންނަށް ލިބިފަވާ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ރޭޑިއޯ. އަހަރެމެންނަށް ރޭޑިއޯއިން ތަފާތު ޕްރޮގްރާމްތައް އަޑުއަހާ މުނިފޫހިފިލުވުމަށްޓަކާ ބޭނުންކުރެވޭ މި ރޭޑިއޯއަކީ ދޯ؟ ފޯނު. ފޯނަކީ އެކަކު އަނެކަކާ ވާހަކަ ދައްކާ، މެސެޖްކޮށް ހެދުމަށްޓަކާ ބޭނުންކޮށް އުޅޭ އެއްޗެއް. އެގޮތުން އިހުޒަމާނުގަ މި ބޭނުންކުރަނީ ސިޓީ. އެގޮތުން ޓެކްނޮލޮޖީގެ ގޮތުގެ ސަބަބުން ކުރިއެރުންތައް ލިބިފައިވުމުން އަހަރެމެންނަށް މިހާރު މިވަނީ ފަސޭހަ ގޮތް ފެނިފަ. އެގޮތުން މިހާރު މިވަނީ ތަފާތު ފޯނުތައް އައިސް. އެގޮތުން ފޯނުތަކުގެ ތެރެއިން ވެސް އަހަރެމެން އެބަ ފެނޭ ތަފާތު ފަސޭހަ ގޮތްގޮތަށް ބޭނުންކުރެވޭނެ ފޯނުތައް ދޯ؟ ފެކްސް. ކުރީގަ ނަމަ އަހަރެމެން ސިޓީ އެއްޗެހި މި ޖެހެނީ އެކަކު އަތަށް ދީފަ އަނެކަކަށް ފޮނުވަން. އެކަމް އޭގެ ބަދަލުގަ މިހާރު ދުރުގަ ހުންނަ ތަންތަނަށް ވެސް އަހަރެމެންނަށް ފެކްސް ކޮށްލެވިދާނެ އެ ލިޔެފަ އޮންނަ ލިޔުމެއް. މި ހުރިހާ އެއްޗެއް ތިކުދިންނަށް މިހާރު އެނގިގެންދާނެ އިހުޒަމާނުގަ ބޭނުންކުރި ވަސީލަތްތަކާ މިހާރު ބޭނުންކުރި ވަސީލަތްތަކަށް ބަލާލިޔަސް އަހަރެމެން މުވާސަލާތު ކުރުމަށް އައިސްފަ ހުރި ބަދަލުތައް ދޯ؟ މިސް މިހާރު ތިކުދިންނަށް މިއުޅެނީ ބުނެލަދޭންވެގެން ސާދާ ޖުމްލައަކީ ކޮބާކަން. ސާދާ ޖުމްލައަކީ އިސްބަޔާ ހަބަރުގެ މައްޗަށް އެކުލެވޭ ޖުމްލަ. ކޮންމެ ސާދާ ޖުމްލައެއްގަވެސް އޮންނާނީ އެންމެ ބަސްކޯޅިއެއް. ކޮބާ ހިނގާ ބަލާލަމާ ސާދާ ޖުމްލަގަ މި ހިމެނޭ އިސްބަޔާ ހަބަރަކީ ކޮބާކަން. އިސްބަޔަކީ ޖުމްލައިގެ ފެށުމުގަ އޮންނަ ނަން ނުވަތަ ނަންތަކަކީ އިސްބަ. ހަބަރު. އިސްބަޔާ ބެހޭގޮތުން ބުނާ ބުނުމަކީ ހަބަރު. ކޮބާ ސާފްވެއްޖެތަ ހުރިހާ ކުދިންނަށް؟ ސާފްވެއްޖެތަ؟ މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ސާދާ ޖުމްލައިގެ މިސާލުތައް ދައްކާލަދޭން. އޭރުން ތިކުދިންނަށް ބޮޑަށް އިނގިގެންދާނެ ސާދާ ޖުމްލައިގަ މި އޮންނަ އިސްބަޔާ ހަބަރަކީ ކޮބާކަން. އޭރުން ތިކުދިންނަށް ސާދާ ޖުމްލަ ލިޔެލަން ވެސް ފަސޭހަވެގެންދާނެ. ހިނގާ މިސާލަކަށް ބަލާލަމާ. ބޭބެއާއި ދައްތަ ޓީވީ ބަލަނީއޭ. ކޮބާ ތިކުދިންނަށް އިނގޭތަ މިތަނުން ކޮބާކަން އިސްބަޔަކީ އަދި ހަބަރަކީ؟ އިސްބަޔަކީ މިސް ބުނީ ދެންމެ ނަމޭ ދޯ؟ ކޮބާ މިތަނުން ނަމެއް؟ ބޭބެއާ ދައްތަ އެއީ ނަމެއް ދޯ؟ އެހެންވީމާ މި ހިމެނެނީ އިސްބައިގެ ތެރޭގަ. ޓީވީ ބަލަނީ. ހަބަރަކީ ކޮބާއޭ މިސް ބުނީ؟ ހަބަރަކީ އިސްބައި އެ އިތުރަށް ބުނާ އެއްޗަކީ ހަބަރު. ޓީވީ ބަލަނީ، މި ޖުމްލާގަ ޓީވީ ބަލަނީ މި ހިމެނޭނީ ހަބަރު ތެރޭގަ ދޯ؟ ކޮބާ ސާފްވެއްޖެތަ؟ ހިނގާބަ ދެވަނަ މިސާލަށް ބަލާލަމާ. މީ ބޮޑު ގެއެކޭ. މި ޖުމްލާގެ ނަމެއްގެ ގޮތުގަ ބޭނުންކޮށްފަ މީނީ މީ. އެހެންވީ މީ ހިމެނޭނީ އިސްބައިގެ ތެރޭގަ. ބޮޑު ގެއެކޭ. އެ އިސްބައިގެ އިތުރު އެއަށް ބުނެފަ އޮންނަ ބައެއް މި ހިމެނެނީ ހަބަރުގެ ބައިގަ ދޯ؟ އެހެންވީ ހަބަރަކަށް ވާނީ ބޮޑު ގެއެކޭ. ކޮބާ ސާފުވެއްޖެތަ؟ ސާދާ ޖުމްލާގަ މި އޮންނަނީ ދެބައެއް. އެ ދެބަޔަކީ އިސްބަޔާ ހަބަރު. ސާދާ ޖުމްލައެއްގަ ވެއްޖިއްޔާ އޮންނާނީ އެ ބުނަން ބޭނުންވާ އެއްޗެއް ވަރަށް ރީތިކޮށް އަނެކާޔަށް އެނގޭނެހެން އެއް ޖުމްލައަކުން ބުނެދީފަ ދޯ؟ ކޮބާ މިހާރު ތިކުދިން އިނގޭނެތަ ސާދާ ޖުމްލަ ލިޔެލަން؟ އިނގޭނެ ދޯ؟ މިސް މި ހަފްތާ ތިކުދިންނަށް ކިޔާލަދޭން މިއުޅެނީ ލިޔުމެއް. ހުރިހާ ކުދިން ވެސް ވާނެ މި ލިޔުން ކަނުލާ އަޑުއަހަން. ތިކުދިން މި ލިޔުމުން އިނގިގެންދާނެ މުވާސަލާތު ކުރުމަށް އާ ބަދަލުތައް. އަދި ކުރީގަ ބޭނުންކުރި މުވާސަލާތު ތަކެއްޗަށް ކިޔާ ނަމާ، އަދި މިހާރު މުވާސަލާތު ކުރުމަށްޓަކާ ބޭނުންކުރާ ތަކެއްޗަށް ކިޔާ ނަން ތިކުދިންނަށް އިނގިގެންދާނެ މި ލިޔުމުން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ކަނުލާ އަޑުއަހަން. ކޮބާ ހުރިހާ ކުދިން ތައްޔާރުތަ؟ މިސް ފައްޓަނީ އިނގޭ. އަހަރެމެންގެ ދުނިޔެ މިވަނީ ބަދަލުވެފައި. މިއަދު އަހަރެމެން މިއުޅޭ ދުނިޔެއާ އަހަރެމެންގެ ކާބަފައިންގެ ދުނިޔެ އެތައް ގޮތަކުން ތަފާތެވެ. ދުނިޔެ ސިއްސުވައިލި އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ ޓެކްނޮލޮޖީއެވެ. ޒަމާނީ އުފެއްދުންތަކުގެ ސަބަބުން ދުނިޔެ މިވަނީ ބަދަލުވެފައި. އަދި މިދަނީ ވަރަށް އަވަސް އަވަހަށް ބަދަލުވަމުން ވެސް މެއެވެ. އެންމެ ބޮޑު އަޖައިބަކީ މުވާސަލާތު ކުރުމަށް އައި އާދަޔާ ހިލާފު ކުރިއެރުމެވެ. މުޅި ދުނިޔެ މިވަނީ މުވާސަލާތުގެ ދާއިރާގަ ރޭވިއޮން ހައިކުޑަވެފައި. ކިތަންމެ ދުރުގަ ހުރި މީހަކާ ވެސް ވަގުތުން ވަގުތަށް ވާހަކަ ދައްކާލެވޭ. ވައިބާ، ފޭސްބުކާ، ޓުވިޓާގެ ސަބަބުން ލިބުނު އާދަޔާ ހިލާފު ފަސޭހައިގެ ނަތީޖާއަކީ ދުރު ގާތްވުމެވެ. ދުރުގައިވާ ރައްޓެހިންނާ، އެކުވެރިންނާ، އާއިލާގެ މީހުންނާ އެނޫން ވެސް އެފަދަ އެންމެންނާ ގުޅުން ބަދަހިވުމެވެ. މި އުފާވެރިކަން ހަޔާތަށް ގެނެސް ދުނިޔެ ގުޅުވައިލި މިތުރުންނަކީ މުވާސަލާތީ އެކި އެކި ވަސީލަތްތަކެއް. އެންމެ އިހު ޒަމާނުގަ މުވާސަލާތު ކުރުމަށް ބޭނުންކުރި ވަރަށް މަދު އެހާމެ އުނދަގޫ ވަސީލަތްތަކެއް. ހިލަތަކާ ޖަނަވާރުތަކުގެ ހަމޭ، ގަސްގަހުގެ ތޮއްޓާއި ފަތްތަކޭ. މީގެ އިތުރުން ސަނގާއި އަލިފާނާ ބެރު ފަދަ ތަކެއްޗަކީ ވެސް އިހު ޒަމާނުގަ މުވާސަލާތު ކުރުމަށް ބޭނުންކުރަމުން އައި ވަސީލަތެކޭ. މުވާސަލާތު ކުރުމަށް ބޭނުންކުރާ ވަސީލަތްތައް ކަމުގައިވާ ކަރުދާހާ ގަލަން އުފެއްދުންވީ ދުނިޔެއަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމަކަށޭ. އޭގެ ސަބަބުން އިލްމީ ގޮތުންނާ ފަންނީ ގޮތުން ގިނަ މައުލޫމާތު ބަދަލުކުރެވި އާ އުފެއްދުންތަކާ އާ ހޯދުންތައް ދުނިޔެއަށް ތައާރަފްވާން ފެށިއެވެ. ނަތީޖާއެއްގެ ގޮތުން މުވާސަލާތުގެ ރޮނގުން މިއަދު އަޅުގަނޑުމެން މިދެކޭ ކުރިއެރުމާ ދިމާ މިސްރާބު ޖަހަން ފެށިއެވެ. އިންސާނުންނަކީ އަބަދުވެސް ކުރިއެރުމާ ތަރައްގީއަށް ބޭނުންވެ އެކަމަށްޓަކާ ގަދައަޅާ މަސައްކަތްކުރަމުންދާ ބައެކެވެ. އެހެންކަމުން ރޭޑިއޯއާ، ޓީވީއާ، ވޯކީޓޯކީއާ، ފެކުސް މެޝިނާ، ތަފާތު އެކި ވައްތަރުގެ ފޯނުތައްވެސް ހަލުވިކަމާއެކު ދުނިޔެއަށް ތައާރަފްވިއެވެ. އަދި އެ ވަސީލަތްތަކުގެ އެހީގަ މުވާސަލާތު ކުރުމުގެ ލުއިފަސޭހަކަން ލިބުނެވެ. ކޮބާ؟ ހުރިހާ ކުދިން އަޑުއަހާލެވިއްޖެތަ؟ ކޮބާ ތިކުދިންނަށް މި ލިޔުމުން ކޯއްޗެއްތަ އިނގިގެން މިދިޔައީ؟ ތިކުދިން މިހާރު މި ލިޔުމުން އިނގިގެން ހިނގައްޖެ ދޯ މުވާސަލާތު ކުރުމަށް އާ ބަދަލުތައް ކިހިނެއްކަން ބަދަލުތައް މި އަންނަން ފެށީ ދޯ؟ މުވާސަލާތު ކުރުމަށް މިހާ ބޮޑު ބަދަލެއް މި އައީ ޓެކްނޮލޮޖީ ގޮތުން ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެން ދިޔާމަ ދޯ؟ ދުވަހުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ހިނގާ ހުރިހާ ކުދިން ސަކްސެސް ކްރައިޓޭރިއާ ހަނދާން އާކޮށްލަމާ. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ މުވާސަލާތު ކުރަން ބޭނުންކުރާ ވަސީލަތްތަކުގެ ނަން ބޭނުންކޮށްގެން ސާދާ ޖުމްލަ ހެދުމުންނޭ. ތިކުދިން މި ހަފްތާ ކޮށްލަން މި ޖެހެނީ ދެ މަސައްކަތެއް. އެގޮތުން މިސް ފުރަތަމަ ތިކުދިންނަށް ބުނެލަދޭނަން ފުރަތަމަ މަސައްކަތް ކުރަންވީ ގޮތް. މިހާރު ތިކުދިން ސްކްރީނުން އެބަ ފެނޭ ޕަޒުލްއެއް ގޮތަށް އަކުރުތަކެއް. ތިކުދިން ޖެހޭނީ ސްކްރީނު މި ފެންނަ ޕަޒުލް އެއްކޮން ތިކުދިންގެ ދިވެހި ކުޑަފޮތަށް ނަގާލަން. އެއަށްފަހު ތިކުދިން މި ޖެހެނީ މި ޕަޒުލުން މުވާސަލާތު ކުރަން ބޭނުންކުރާ ފަސް ވަސީލަތެއްގެ ނަން ހޯދުމަށްފަހު ބޮޅުއަޅަން. އެއަށްފަހު އެ ބޮޅުގަ މި ޖެހެނީ ކުލަ ޖައްސަން. ތިކުދިން ވަސީލަތްތައް ހޯދާލާއިރު، އިހުޒަމާނުގަ ބޭނުންކުރި ވަސީލަތްތައް އަދި މިހާރު ބޭނުންކުރި ވަސީލަތްތައް ވެސް ހިމެނޭނެ. އެގޮތުން ތިކުދިން ޖުމްލަ މި ޖެހެނީ ފަސް ވަސީލަތަކަށް ކިޔާ ނަން ހޯދާލަން. ސާފުވެއްޖެތަ؟ ތިކުދިން މި ޖެހެނީ މި ޕަޒުލް ބޭނުންކޮށްގެން މުވާސަލާތު ކުރަން ބޭނުންކުރާ ފަސް ވަސީލަތެއް ހޯދުމަށްފަހު، އެ ނަމެއްގެ ބޮޅުއެޅުމަށްފަހު ކުލަ ޖައްސަން. މި މަސައްކަތް ކުރަން ޖެހެނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. ކޮބާ؟ ތިކުދިން ތައްޔާރުތަ؟ ދެވަނަ މަސައްކަތަކީ ކޮބާތޯ ބަލާލަމާ. މިސް މިހާރު މިއުޅެނީ ބުނެލަދޭންވެގެން މި ހަފްތާގެ ދެވަނަ މަސައްކަތް. ތިކުދިން މި މަސައްކަތް ކޮށްލީމަ ތިކުދިން މިއަދު ކާމިޔާބުވެގެން ދާނެ. ތިކުދިން ދެވަނަ މަސައްކަތުގަ މީނީ އިހުޒަމާނުގަ މުވާސަލާތު ކުރަން ބޭނުންކުރާ ތިން ވަސީލަތަކާ މިހާރު މުވާސަލާތު ކުރަން ބޭނުންކުރާ ތިން ވަސީލަތެއް ކުރުހުމަށްފަހު ކޮންމެ ވަސީލަތަކަށް ތިކުދިން މި ޖެހެނީ ސާދާ ޖުމްލައެއް ލިޔެލަން. ތިކުދިން ފުރަތަމަ ސުރުހީއެއް ގޮތުގަ ލިޔާނީ މުވާސަލާތު ކުރުމަށް އައި ބަދަލު. އެއަށްފަހު ތިކުދިން ލިޔާނީ އިހުޒަމާނުގަ މުވާސަލާތު ކުރަން ބޭނުންކުރާ ވަސީލަތް. އެއަށްފަހު ތިކުދިން ބޭނުންވާ ތިނެއްޗެއް ނަން ލިޔާނީ. އެއަށްފަހު ކުރުހާފަ ރީތިކޮށް ކުލަޖެއްސުމަށްފަހު ތިކުދިން ކޮންމެ ވަސީލަތަކަށް ސާދާ ޖުމްލައެއް ހަދާނީ. އެއަށްފަހު ދެން ލިޔާނީ މިހާރު މުވާސަލާތު ކުރަން ބޭނުންކުރާ ވަސީލަތްތައް. އެއަށްފަހު އަނެއްކާވެސް މިހާރު މުވާސަލާތު ކުރަން ބޭނުންކުރާ ތިން ވަސީލަތެއް ކުރުހުމަށްފަހު ކުލަޖައްސާފަ އެއަށް ކިޔާ ނަން ލިޔުމަށްފަހު ތިކުދިން އެ ވަސީލަތަކަށް ސާދާ ޖުމްލައެއް ހަދާލަން މިޖެހެނީ. ތިކުދިން މި މަސައްކަތްވެސް ކުރާނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތަށް ނެގުމަށްފަހު ތިކުދިންގެ ދިވެހި ކުޑަފޮތުގަ. ހުރިހާ ކުދިން ހަނދާން ބަހައްޓަން ވާނެ، ހުރިހާ ކުދިން މަސައްކަތް ނިންމާލާފަ މަސައްކަތް ފޮނުވާލަން ޖެހޭނީ މިސްގެ ވައިބާއަށް. ހުރިހާ ކުދިން މަސައްކަތް ކުރާއިރު ވަރަށް ރީތިކޮށް ސާފުކޮށް ކިޔަން އިނގޭނެހެން ނިންމަން މަސައްކަތް ކޮށްލަން ވާނެ އިނގޭ. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް ފުރަތަމަ މަސައްކަތް ވެސް އަދި ދެވަނަ މަސައްކަތް ވެސް ކުރަންވީ ގޮތް އިނގިގެން ދިޔަ ކަމަށް. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށް ވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުން ފިލާގެން ދިޔަކަން، އަދި މި ހަފްތާ ކުރަންވީ މަސައްކަތް ވެސް ހުރިހާ ކުދިންނަށް ކުރަންވީ ގޮތް އިނގިގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާ ވެސް އާ ފިލާވަޅާއެކު ތިކުދިންނަށް ބައްދަލުވެލާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.